근데 조회수 완전 맥심 잡을 수 있을 것 같아. 이거는 서현숙 완전 장난 아니던데? 그 지금 거기 동양 치어리더. 네, 오리온 네. 커버 공개되는 것도 지금 그럼 지현이 이거 눌렀어? 네, 눌렀어요. 아 그럼 바로 하면 되는 거야? 네. 보자마자 보급형 서현숙이 맞아요 반발. 네. 우리 부천에 KEB에도 있던데. 네. 아 이건 치열하게 하고 있습니다. 할까요? 네. 오케이. 네! 넷플릭스를 까발려주마. 여러분 많이 기다리셨죠? 예, 많은 입소문을 듣고 저희가 또 유명 게스트를 또 한 분 모셨습니다. 일단 저희 패널들 소개는 집어치우고 일단 게스트 먼저. 한국 최고의 농구 잡지, 아니 세계 최고의 스포츠 잡지 점프볼의 터줏대감 편집장 손대범 편집장님 모셨습니다. 네. 그리고 또 구경방송 KBS의 또 해설위원 구경방송 제가 뭐 3대3 농구건의 올림픽 대전 찾아보느라고 내가 난리가 났습니다. 2년에 한 번씩 하는 거라서 네. 저는 공식 해설자라기보다는 4년에 한 번, 2년에 한 번 파트타임 같은 느낌이 있습니다. 그래도 예전에도 여자 농구도 하셨잖아요. 네. 그 노인네가 뺏기 전에. 자, 아무튼 여러 가지 사정이 있습니다, 여러분. 자, 그래서 오늘 또 많은 저희 패널들을 모셨기 때문에 또 소개를 어쩔 수 없이 해드리겠습니다. 자, 우리 이선용 대표님. 네. 저는 새벽2시라는 이야기 창작 커뮤니티 운영하고 있는 이선용이라고 합니다. 그리고 파숑의 또 현대판 박술령 이지연 대표. 예. 네, 오픈오버랑 패션 소개하는 웹 매거진 만들고 있는 이지연입니다. 네. 여기까지 대표고, 네. 그다음 이제 파트장 나부랭이 모셨습니다. 안녕하십니까. 대학내일에 다니고 있는 이재욱입니다. 우리 대학내일에서 대학내일에서 혹시 예. 감사합니다. 예. 어떻게 보면 같은 또 잡지 기반. 네. 저희는 기반. 그러면 안 되죠. 훨씬 좋죠. 저희는 좀 나우랭이고 그래서 좋은 표시 만들어서 감사합니다. 최선을 제가 하는 건 아니지만 다 할 겁니다. 네. 요즘 그 점프볼 유튜브에 옛날 농구 대잔치 그 영상 계속 심심할 때 보거든요. 제가 현지혁 감독님 좋아해서. 선수 시절 아니면 지금? 선수 시절. 요즘은 막 탈모 오셨더라고. 승질 나시고. 스트레스? 예. 자, 사담은 그만두고 저희가 또 그 손대범 기자님을 모신 이유가 또 농구뿐만 아니라 또 뭐 다른 구기 종목은 쟁병이지만 또 프로레슬링을 또 좋아하세요. 저랑 또 맞는 게 있어서 또 이제 지금 팟캐스트를 또 하고 계시잖아요. 네, 지금 현재 네이버 스포츠에서 US 바카라고 NBA 관련해서 팟캐스트 운영하고 있습니다. 전 파워라우시 좋아하는데. 네, 저도 좀 날 것이 좀 좋았는데 네. 그래도 NBA만 딱 집중하다 보니까 거기에 나름대로 재미가 있고 또 우리 저랑 같이 하는 친구가 워낙 또 전문가라서 여명근 기자님도 네. 또 레슬링 좋아하시더라고요. 제가 잘 묻어가고 네. 야구는 아무것도 모르시죠? 저 야구를 태어나서 아직 한 번도 1회부터 9회까지 본 적이 없어요. 야구 항상 라디오 들을 때마다 뭐 하나도 모르시더라고요. 좀 다른 나라 얘기하는 것 같아요. 사실 저는 국제정세 얘기하는 게 훨씬 나을 정도. 야구는 사실 아무리 친해지려고 노력을 해봐도 졸고 있는 저 자신을 좀 발견하는데 그럼 직관도 안 가셨어요? 직관 딱 한 번. 전기전 연대랑 고등할 때 그때 같이 가는 친구 중에 좋아하는 여자애가 있어가지고 같이 응원하고. 와, 그럼 네. 몇 년 전이야? 결혼한 14년 전? 15년 전. 또 귀여운 딸 아드님, 따님 아드님이 또 인스타 보면 그 자식 사진밖에 없어가지고 팔로우 끊을까 말까. 농구 기자라고 해서 다들 팔로우 했잖아요. 네. 농구 사진이 안 올라온다고 해서 끊는 사람 많더라고요. 네, 거의 카스 감성을 주입시켰어요. 다른 분들은 직관 이런 거 다 하세요? 스포츠? 가죠. 저도 야구. 야구랑 배구 하는데 야구는 솔직히 야구 보러 가는 건 아니고 치킨 먹으러. 분위기를 즐기는. 네. 그리고 제가 스포츠 중에서 이렇게 팬인 게 없는데 두산을 좋아하는데 야구를. 저런. 여성 팬들이 이뻐요. 그래서 내가 두산을 좋아한다. 우리 여성 팬들이 치킨을 엄청 먹어.
먹어. 행복합니다. 저는 헬지인데 뭐 생략하겠습니다. 헬지는 얘기하기 싫어요. 우리 또 선용님은 네, 저는 고향으로 보면 한화를 직관을 아, 어렸을 때 한 몇 번 갔고 실제 팬은 롯데 팬이고. 롯데도 지금 안경이잖아요. 그리고 우리가 또 똥을 줬어요. 이제 잘안 하고요. 농구 직관하고 또 나중에 기회가 된다면 NBA 파이널을 꼭 직관을 가고 싶다는 희망을. 제가 이거 유잉 유니폼을 그때 메디슨 스퀘어 갈 때 입었거든요. 근데 그때가 그 누구죠? 카멜 랜선이? 아니 그때 카멜로 연설에 나왔는데 센터 에이스 포르징기스가 그때 부상 때문에 못 나가고 또 때마침 꼴찌랑 했어요. 뉴저지 네츠랑 브루클린 네츠랑 텅텅 비었겠는데 실과? 네, 그래갖고 화면에 내가 잡혔어요. 내가 막 춤추는데 나 잡더라고요. 그래갖고 그런 아주 커다란 아픔이 있습니다. 이왕 MSG가 이게 또 메디슨 스퀘어 가든이 또 WWE의 성지거든요. 뭐 헐크호간 유니폼도 다 있고 실창 유니폼 있어요. 마이크 타이슨도 경기하고 막 가수들도 공연하고 그런 기억이 있고. 저도 가서 유잉 사진보다 헐크호간 사진 앞에 사진 찍었던 기억이 있어요. 저 상징 같잖아요. 네, 노란 반스. 네. 레이커스의 상징이기도 한데. 우리 또 지연님은 직관, 뭐 남친구랑 수많은 남친구랑 같이 안 하죠. 근데 오히려 안 가고 친구랑 가는 친구 중에서 두산 내 강팬인 친구도 있고 뭐 저도 처음 야구 봤던 게 두산이다 보니까 두산을 가끔 직관을 가고요. 그 두산을 좋아하게 된 게 진짜 아니 친구랑 간 거 맞아요? 보통 여자들은 남자친구의 팬심으로 갔다가 맞네. 커네. 아 여자 이거. 그렇게 시작을 했지만 지금은 뭐 그냥 한번 틈틈이 날 때마다 보고 있고 최근에 농구를 한번 보러 간 적이 있어요. 왜냐면 지금 딱 농구 시즌이에요. 시작이 딱 여자 농구는 11월에 개막하고 KBL은 벌써 개막했지 지난주에. 작년에 그래가지고 작년이었나 한번 농구 강팬이 또 여자인 친구가 있어가지고 가서 같이 보고 재밌더라고요. 재미없을 줄 알았는데 재밌어서 오히려 야구보다 재밌는 것 같아요. 직접 보시면 참 재밌어요. 이게 중계로 본 병맛인데 직접 보시면 치어리더도 있고 이벤트도 많고 그래가지고 좀 계속해서 쉴 틈 없이 보는 재미가 있죠. 시어리더가 직접 피자도 갖다 준 거 아니에요? 막 갖다 주세요! 막 이러면 갖다 줘요. 불쌍하다고. 저 10년 전에 중계하다가 치어리더한테 막 손 흔들어가지고 한 적 있어요. 그 MBC 캐스터님이 강윤희 치어리더 되게 좋아해갖고 막 그런 게 MBC 그 스포츠에서 그런 여기까지. 치어리더 넘어가죠. 미안합니다. 제가 좋아하는 여자는 엄마밖에 없습니다. 우리 또 기자님 오늘 또 레슬링 티셔츠 입고 왔는데 저는 DS 팬이라서. 커밍아웃 해주세요. 저는 또 서로를 너무 배려한 거야. 나는 이분 배려한다고 일부러 농구 입고 이분은 또 날 배려한다고. 나중에 한번 또 레슬링 얘기는 WWE를 까발려주지 말아서 해주면 되겠고 혹시 그 넷플릭스 보세요? 저는 가입한 지는 얼마 안 됐어요. 왜냐면 제가 한 번 빠지게 되면은 거의 못 나오는 스타일이어가지고요. 시즌 1, 뭐 10편, 20편이든 한 번 재밌으면은 모든 걸 다 끊어버리고 그것만 봅니다. 드라마 매니아시잖아요. 네, 그래가지고 저는 드라마도 꼭 봐야 되는 거면은 주인공과 지필진에 대한 예의, 돈방사수 경기도 안 되는 것 같아요. 그래갖고 이분은 올림픽 때 보통 올림픽 때문에 드라마가 약간 방영이 안 되잖아요. 얼마나 화가 나는지. 굉장히 분노해요. 시청자에게 권리가 있잖아요. 그러면은 월드 끌고 나가리고 그 정해진 시간에 가고 케이블 TV 많죠, 채널 많잖아요. 거기 스포츠 넘겨서 좀 더 전문적인 채널 해설자들 맡기고 드라마는 틀어줘야죠. 맞는 말. 시청자 게시판에 다 이렇게 추적하면 다 손대고 재밌더라고요. 요즘 좋아하는 드라마도 뭐? 요즘에는 딱 하나 남았습니다. 손도 게스트라고. 귀신 나오는 거? 귀신 나오는 거. OCN인가 그거? OCN. 그거 재밌을 것 같아요. 재밌을 것 같아요. 그게 진짜 보다가 무조건 중간중간에 욕 나오게 하는 거 있어요. 씨발! 지하철에서 깜짝깜짝 놀라게 만드는 그런 재미가 있어가지고. 저도 비슷한 게 넷플릭스에 아메리칸 호러 스토리라고 미국판 전설의 고향이에요. 근데 되게 막장이야. 거의 거기 한 시즌에 한 뭐 몇백 명이 죽어요. 그래서 죽는 게 나와도 이제는 무감각해져. 또 죽네? 뭐 그냥 사람이 햇반 돌리듯이 되게 자연스럽게 죽더라고. 귀신이에요? 아니면 좀비 같은 거예요? 귀신이 시즌 1은 완전 귀신들 다 죽어요? 그 집 안에 귀신이 그 집 안에만 귀신이 떠돌아다닐 수 있는데 그 집이 몇백 년의 역사가 있잖아. 다 집주인이 다 죽은 애들이야. 그래서 NBA 올스타전처럼 지금까지 죽었던 애들이 한 번에 다 나와요. 올스타로? 올스타처럼.
근데 각자만의 스토리가 있어요. 그건 또 레슬링하고 비슷해. 그게 다 결합이 돼서 나중에 뭐 난장판 돼. 그리고 귀신들끼리 선악이 대비가 돼서 아 귀신들 안에서. 나쁜 귀신, 착한 귀신끼리 또 싸워요. 배신도 하고. 네, 완전 개판이에요. 배신이 많아요, 진짜. 그리고 야한 것도 많이 나오는데 남자분들은 꼭 보세요. 귀신이 꼬셔. 섹시 귀신들이 많아요. 아 역시 이재 감독. 섹시 귀신. 그래서 우리가 저희 넷플릭스 안에 스포츠를 저희가 또 공략을 해야 됩니다. 그래서 한 분 한 분 또 스포츠 감명 깊은 게 뭔지 한번 또 들어를 봐야 될 텐데 우리 또 선영님은 또 아, 네. 올해 제가 저지를 까먹고 오긴 했는데 제가 아이버슨 광팬이어가지고 그뭐 최근에 봤던 거는 이제 아이버슨 다큐멘터리가 넷플릭스에 있거든요. 그래서 이제 뭐 사실 그 아이버슨이나 드웨인 웨이드 같은 경우에 제가 드웨인 웨이드도 좋아해요. 그래서 이제 두 사람의 다큐멘터리는 예전부터 가급적이면 다 찾아봤었는데 이번에 봤던 건 제가 본 건 줄 알았는데 보니까 아이버슨 다큐멘터리 중에 안 본 거였더라고요. 그러니까 이제 은퇴식까지 있는. 그래서 봤는데 은퇴식을 보면서 엄청 울었어요. 엄청 펑펑 울고. 근데 또 한편으로 안타까운 게 그 사람이 조금만 그러니까 거기 그런 얘기가 나와요. 그러니까 레리 브라운 감독이 그 아이버슨이 그 아이버슨은 사실상 그 미국에서 거의 전설이 될 수, 레전드가 될 수 있는 선수였는데 그런 어떤 그렇게 될 수 있는 선수가 몇 명 안 되잖아요. 그런 선수 중에 한 명이었다. 그만큼 되게 아쉽다는 얘기였고 뭐 일단 그거랑 그다음에 그 뭐 이따 재훈님 말씀하시겠지만 머니볼 재밌게 봤고요. 세이버 매트릭스. 지금의 은퇴식 때 지각한 거 아세요? 네. 그거를 영국 결혼식에도 오늘 기사에도 써주셔가지고 그걸 봤어요. 되게 자유분방한 사람. 통제가 안 되는 사람 한 명이죠. 게으른 천재. 되게 다큐멘터리 보면은 그 사람이 왜 그럴 수밖에 없나도 나와서 조금 지금까지 다큐멘터리는 그냥 이 사람이 뭐 되게 천부적인 운동 능력을 갖고 있었고 뭐 그런 다음에 뭐 미식축구랑 공부를 다 하다가 NBA에 입성을 해가지고 뭐 잘 하다가 근데 문제가 많았고 뭐 프랙티스 웨이브가 유명한 그것도 있고 그런 약간